士啊？你阻住咗我搭唔到巴士啊！係咩？咁而家你嘅巴士到咗未？走咗啦！走咗啦，真係冇彩啦！要搭巴士啊！真係陰公啊！你好打咩？你屌你老母！你唔好打先！我願做到不必一次就有。Baby, you can do no wrong. My money is yours, give you a little more because I love ya, love ya. Don't shoot to kill, come on, come on, lay it on me, alright. 咩叫 authorize 真的。咩叫 authorize You are not qualified to negotiate with me. You understand what I mean? 好叻啊！你英文得啦，搞掂啦。因為好得意咩？係咪？唔好喺度扮基本教義派扮激進先得，大佬有排都未輪到你哋啦，啱唔啱啊？有咩付出有咩犧牲啊？係嘛？未學行先學走，係咪？即係所以咧，有時即係我哋睇下，即係讀歷史最好嘅。你啲人又唔讀書，又唔讀歷史，我哋又係揸住本書。所以咧，我勸下啲人咧，即係你又中意玩下呢啲嘢。又話想話自己激進，先讀下書先，好簡單。又唔讀書，做反派都冇學問，淨係得大聲兩個字有差用咩？啱唔啱啊？係咪先？所以我又告誡而家嗰啲即係以為自己有啲料到啊喺度以為有啲朋黨可以依附嗰啲人，你真係讀下書，有啲識見，你先去做奸人，係咪？唔係你真係冇乜本事做奸人，好易瓜柴噶嘛。